అవకాశం చేజారిపోతున్నప్పుడు దాన్ని వెంటనే మనకు తిరిగి అందించటం కోసం ఆ దేవుడే మనిషి రూపంలో వస్తాడు. అన్నపూర్ణ బ్రదర్స్ అనుకున్నది చేస్తారు. ఈ మాధవరెడ్డి చెప్పిందే చేస్తాడు, చేసేదే చెప్తాడు. 24 గంటలు టైం ఇస్తున్నాను, ఆలోచించుకో. బ్రదర్, పొగరనేది ఒంటికి మంచిది కాదు, బలుపు అనేది మనుగడకేం మంచిది కాదు. తండ్రి ఒక వృక్షం అయితే వాడు వనం లాంటోడు. ఇది హేమలత రెడ్డమ్మ రాజ్యం. ఇక్కడి నుంచి నా పర్మిషన్ లేకుండా ఒక చీమను కూడా తీసుకెళ్లలేవు. డబ్బు, పదవి, ప్రజాబలం మూడిట్లో ఏది బలంగా ఉన్నా చాలు, ఆ మాధవరెడ్డిని మేము ఎదుర్కోగలమనే నిర్ణయానికి వచ్చాం. మీరేమో శవరాజకీయాలు చేయాలని చూస్తే శవాలు లెగుస్తాయి. నేను ప్లాన్ వేస్తే తిరుగుండదు. అర్ధాంతరంగా వచ్చిన పదవులతో అందలం ఎక్కి కోర్టు సంపాదించడం కాదురా రాజకీయం అంటే. ప్రజలకు సేవ చేయడం, దాన్ని డబ్బుతో కొని డబ్బుతో అమ్ముతున్నారు. ఇక ఈ చంద్రగిరిలో నీ ఆటలు సాగవు. చంద్రగిరి మాధవరెడ్డి అంటే ఏమనుకుంటున్నావురా? ఒక వ్యక్తి కాదు ఆయన, ఆయన సమాజ శక్తి. వాళ్ళని అణిచివేసే ఆయుధం మన దగ్గరుండాలి. ఈ పదవులనేవి నాకు ఇదిగో దీంతో సంవాదం. మీరు కోరుకునే చంద్రగిరి సింహాసనం ఒక ఆసనం కాదురా, ప్రజల్ని మంచిదారులో నడిపే ఒక శాసనం. చంద్రగిరి సింహాసనం వైపు మిమ్మల్ని కన్నెత్తి కూడా చూడనివ్వను.